นี่คือภาพบรรยากาศในวัด วัดพระธาตุพนมในมื้อนี้ เจ้ามางานบุญพระธาตุพนม บ้านนาคำผาสุกก็มื้อนี้มาเที่ยวงานพระธาตุพนม เสี่ยวหนอมได้พามาเที่ยวงานธาตุพนมมื้อนี้ ได้มีโอกาสมาเอาภาพในงาน เอาภาพในงานธาตุเพิ่น มาให้เบิ่งมาชมในงานธาตุพนม นี่ก็จักแต่บ้านใดเด้อเขาเจ้า พอเดียวเอาผ้าเหลืองเนี่ยก็พอเดียวย่างไปเทพอเดียวนะ ย่างอ้อมพระธาตุพนมนี่ก่อน ก่อนสิไหว้ธาตุว่าง่ายๆ เจ้าย่าง นี่คือเป็นภาพบรรยากาศในงาน งานไหว้พระธาตุพนม ข้าพเจ้าข้าพระสงฆ์ก็ได้มีโอกาสเอาภาพมาให้เบิ่งภายในงาน ภายในงาน เจ้าก็ย่างบ่ต่ำกว่าสามรอบได้ก่อนสิไหว้ธาตุ บ่ต่ำกว่าสามรอบ พอสามรอบก็พากันขอพรแล้วก็วางดอกไม้แล้วก็กราบ แล้วก็ออกจากพระธาตุไปไง พิธีกรรมแต่ละปี หลายบ้านหลายเมืองได้มื้อนี้มาเที่ยวงานธาตุพนม